ธี เจ้าคณะอำเภอวังเหนือ ผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง เจ้าอาวาสวัดบรรพตสถิตนะ ผู้อำนวยการสถานีก็ได้เมตตาเอื้อเฟื้อรายการสิริธรรมกำเมืองนะ และก็นะ เครือข่ายคลื่นสีขาวเพื่อชาวประชา โดยเมตตาธรรมของท่านอาจารย์พระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อนะ เจ้าอาวาสวัดปากตางเจริญ ผู้อำนวยการสถานีคลื่นสีขาวเพื่อชาวประชา และคลื่นสถานีภาคธุรกิจภาคประชาชนหลายๆ คลื่น ตี้เปิ้นได้ฮับลิงก์คลื่นสีขาวเพื่อชาวประชานะ เพื่อบริการธรรมะสู่ศรัทธานะ ตี้ฟังคลื่นรายการของเปิ้น ก็ต้องขออนุโมทนาตี้เปิ้นได้นะ เอื้อเฟื้อคลื่นสถานี เอื้อเฟื้อเวลา หื้อมีช่วงระยะเวลานะ เวลานึ่งหื้อศรัทธานะ เปิ้นได้ฟังรายการธรรมะก่อนหลับก่อนนอนเนาะ อย่างเช่นในค่ำคืนนี้ก็เหมือนกั๋นนะ วันนี้อาตมาก็มาส่งศรัทธาก่อนเข้าหลับเข้านอน ปกติแล้วก็ต้องออกกั๋นในเวลาตั้งแต่ 2 ทุ่มถึง 4 ทุ่มนะ ก็ด้วยเหตุว่าวันนี้เป๋นวันอาสาฬหบูชาเนาะ ศรัทธาญาติโยมหลายคนก็ทราบกั๋นดี แล้วก็ไปร่วมกิจกรรมกั๋นตั้งแต่เจ๊าจ๋นเถิงนะ เมื่อค่ำเมื่อคืนนะ แม่เจ๊าก็เยียะหยังกั๋นพ่องวันนี้นะ ก็เป๋นวันเข้าพรรษาของคนบ้านนะ ของตุ๊เจ้านี่เปิ้นเข้าวันพูกนะ วันนี้เป๋นวันอาสาฬหบูชา เปิ้นก็ปากั๋นแป๋งสำรับกับข้าวนะ ไปตานขันข้าวขันน้ำ หื้อกับนะ บุพการีชนนะ ผู้ล่วงลับดับขันธ์ไป ผู้บุคคลตี้เป๋นเคารพ เป๋นตี้ฮักนะ วันนี้ก็ถือว่าเฮาได้แสดงออกซึ่งความกตัญญูกตเวที ตานขันข้าวขันน้ำกั๋นตั้งแต่เจ๊า มีก๋านทำบุญตักบาตรนะ พ่องก็ตานผ้าอาบน้ำฝนนะ เพื่อเป๋นก๋านฮักษาธรรมเนียมประเพณีตี้เฮาได้เยียะได้ทำ พ่องก็ไปฟังเตสน์ฟังธรรมนะ ก็เริ่มศีลแรกนะ ตี้อันพระสงฆ์องค์เจ้าเปิ้นได้เริ่มเตสน์นะ เข้าพรรษากั๋นนะ พ่องก็ได้อธิษฐานนะ ทำความดีนะ ร่วมกับพระสงฆ์ตวย บ่ใจ้ก๋านเข้าพรรษานี่เป๋นนะ เทศกาลของพระสงฆ์องค์เจ้าอย่างเดียว ศรัทธาญาติโยมก็สามารถเข้าพรรษากับนะ พระสงฆ์องค์เจ้าได้เหมือนกั๋นนะ พระสงฆ์เปิ้นอธิษฐานเข้าพรรษา อยู่ประจ๋ำวัดวาอารามนะ มาบ่ไปจาริกตี้ไหน ถ้าไปได้ก็บ่เกิน 7 วันก็ต้องปิ๊กมา ส่วนศรัทธาญาติโยมนะ ถือโอกาสว่าเข้าพรรษาก็อธิษฐานนะ บำเพ็ญบารมีเนาะ ตั้งสัจจะบารมีนะ บำเพ็ญเพียรความดีอย่างใดอย่างนึ่งนะ หรือหลายอย่างก็ได้ในช่วงเข้าพรรษากั๋นนะ พ่องก็ขออันอธิษฐานเข้าพรรษา งดเหล้าเข้าพรรษา นี่ ก็สามารถทำได้นะ เป๋นตี้น่าอนุโมทนา พ่องก็อธิษฐานว่าจะไปวัดไปวาทุกวันพระวันศีลนะ พ่องก็ว่าจะไปฟังเตสน์ฟังธรรมทุกวันพระวันศีล พ่องจะรักษาศีลแปดทุกวันศีลนะ ก็อนุโมทนานะ ไปวัดไปทำวัตรสวดมนต์ทุกวันศีลได้หมดนะ อนุโมทนา บางพ่องก็ว่า โอ้ ตุ๊เจ้าอธิษฐานเข้าพรรษาอั้นด้วยก๋านอะหยังก่อ งดเหล้าเข้าพรรษา 3 เดือนเนี่ยมันน้อยไปนะ ขอตั้งสัจจะอธิษฐานออกพรรษาได้ก่อ หื้อว่างดเหล้าออกพรรษาก็ได้เนาะ ซ้ำดีก่ะ 9 เดือนก่อนนะ ใผเยียะได้นี่ซ้ำดีอะเนาะ นะ ซ้ำดีกว่าอธิษฐานงดเหล้าเข้าพรรษาก็ 3 เดือนนะ ได้หมดนะ ตลอดชีวิตได้ก็ซ้ำดี เป๋นตี้น่าอนุโมทนานะ เป๋นประโยชน์ตึงตั๋วนะ ตั๋วเก่าเนาะ สุขภาพก็ดี ประโยชน์ต่อครอบครัวนะ ก็ทำหื้อนะ เก็บหอมรอมริบนะ บ่ใจ๊จ่ายมาไปในตางอบายมุขนี่ ก็เป๋นสิ่งตี้นะ เป๋นสิ่งตี้ดีนะ วันนี้ศรัทธาญาติโยมต้านตังหลายเนาะ เปิ้นก็หยุดกั๋นนะ พ่องก็หยุดกั๋นตั้งแต่ตะวามาละนะ วันเฉลิมพระชนมพรรษา หยุดวันนี้แล้วก็วันพูกวันเข้าพรรษานะ ก็เป๋นโอกาสตี้ดี เฮาได้อยู่กับครอบครัวนะ บางต้านตลอดทั้งวันก็ วันนี้ก็ไปทำกิจกรรมนะ ตี้วัดตี้วา นะ พ่องก็สามเวลาตั้งแต่เจ๊า นะ ก๋างวันแม่แลง นะ มีก๋านเวียนเตียน ตะกี้ก็ตี้วัดมิ่งเมืองมูล ศรัทธาก็มาทำวัตรสวดมนต์แลง นะ เป๋นประจ๋ำทุกวันพระอยู่ละ นะ เจริญภาวนาตวย นะ 1 ชั่วโมงเนาะ 1 ทุ่มเถิง 2 ทุ่ม นะ ตะกี้ก็ได้ถ่ายทอดสดไปตวย นะ พ่องก็ได้ไหว้พระสวดมนต์อยู่บ้านอยู่จองไปตวยก็ นะ น่าอนุโมทนาสาธุ นะ และวันนี้ก็เป๋นวันพิเศษ วันอาสาฬหบูชา ก็มีก๋านเวียนเตียนกั๋นเนาะ นะ รอบอุโบสถกั๋น นะ พอเสร็จเรียบร้อยก็ฮีบฟั่ง นะ มาออกรายก๋าน กั๋วบ่ตัน พ่องก็ นะ กั๋วศรัทธาว่า โอ้ วันนี้เปิ้นท่านบ่มีตุ๊เจ้าออกรายก๋านก้า นะ เปิดเพลง นะ เดี๋ยวจะหลับเหียก่อน นะ ใผบ่หลับก็เดี๋ยวโทรมารายงานตั๋วกำเนาะ ตั้งแต่เดี๋ยวเปิด ก่อนจะจบรายก๋าน นะ สัก 3 ทุ่ม 50 นะ เดี๋ยวเปิดไมค์หื้อ นะ เปิดสายหื้อโทรเข้ามาแล้วกั๋น วันนี้ศรัทธาญาติโยมต้านตังหลายเนาะ เฮาก็ไปวัดไปวา พ่องก็ว่า เออ วันนี้วันอะหยังก่อ วันอาสาฬหบูชาเนาะ ก็ถือว่าเป๋นนึ่ง นะ ในสี่ของวันสำคัญตางพระพุทธศาสนา นะ มีอยู่สี่วันนะ วันสำคัญตางพระพุทธศาสนา ตี้วันเกี่ยวกับพระพุทธศาสนา พระพุทธเจ้านะ นึ่ง วันวิสาขบูชาเนาะ ก็เพิ่งผ่านมาเมื่อ 2 เดือนตี้แล้ว สอง ก็วันนี้วันอาสาฬหบูชา นะ แล้วก็วันมาฆบูชา และแหมวันนึ่งวันอัฐมีบูชานะ นะ ก็มีอยู่สี่วัน ส่วนวันเข้าพรรษาออกพรรษานั่นก็เป๋น นะ วันสำคัญ นะ มะลูน เนาะ เฮาต้านตังหลายศรัทธาญาติโยม นะ เฮาก็วันนี้โอกาสตี้เฮา นะ ได้ นะ มีโอกาสทำความดี วันนี้เป๋นวันลดละเลิกอบายมุขกั๋นเนาะ เดี๋ยวขอฮับสายกำ เจริญพร กราบนมัสการเจ้า รายงานตั๋วเจ้า อ๋อ รายงานตั๋วแหละ นึกว่าอั้นเสียงบ่ออกเอ๊ะ เออ ปกติเนาะ ก็บ่ฮู้ นึกว่าอั้นวิทยุมีปัญหาอีกอะ สถานีมีปัญหา มีเนาะ สักอย่างอะเจ้า เออ ดีมาก รายงานตั๋วว่าฟังอยู่เนาะ เจ้า สาธุ สาธุ ไปอันนี้มาตะกี้นี่ ไปวัด อ๋อ ไปวัดวังหม้อมากา เจ้า ไปเยียะหยังพ่องวันนี้ โอ้ หลายอย่าง เวียนเตียนอย่างมัน เออ แรง ดี อนุโมทนา วันนั้นปะกั๋นสักกำอะ บ่ไปล่ะ ตี้ไหน มจร มจร ไปสักกำอะ เออ นั่นเบี้ยวกั๋นนะ บ่ฮู้จะไปตี้ไหน เออ อันหั้นเมาะ กูมีรถไป เออ เนี่ย เดี๋ยวอันโดนปรับกั๋นได้ละเนอะ อันบวรวิทย์ บวรวิทย์เปิ้นก็ เนี่ย วัดเปิ้นนี่ เออ เปิ้นมีก๋านกะ เจ้า เออ เออ เจ้า เอาให้แกปลูก เปิ้นปลูกอ้อย เออ เอาอ้อย เออ ไปปลูก แบบมาปอตึกงามขนาดไหน อ๋อ ได้ ได้ เดี๋ยว ไม่ตัดไปให้มัน เออ ได้ ได้ เดี๋ยวไปเอา เนอะ เจ้า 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 สาธุ สาธุ ขอบคุณนะ เดี๋ยวฟังธรรมกั๋นเนาะ เจริญปอน เปิ้นโทรมารายงานว่า อันชัดเจน สาธุ นะ วันนี้ก็เป๋นโอกาสแหมวันนึ่ง นะ ตี้เฮาได้ นะ มีโอกาสตั้งใจ๋ทำความดีมาวัดมาวา นะ เฮามีพระธรรมกำสอนของพระพุทธเจ้า นะ เป๋นเครื่องหล่อหลอมจิตใจ๋ นะ หื้อเฮานี่ดำรงชีวิต ดำเนินชีวิตได้ นะ เออ เดี๋ยวก่อนเนอะ เออ มันจะอู้ติดขัดไปนะ เออ เดี๋ยวมันจะติดขัดไป ขอสุมาเต๊อะ อัน เดี๋ยวก้อยโทรมาแล้วกั๋นเนาะ นะ เดี๋ยวก้อยโทรมา เอาละ ศรัทธาญาติโยมต้านสาธุชนตังหลาย เนาะ เฮามีลมหายใจ๋ นะ แหมนึ่งวัน นี่ ก็ถือว่าเป๋นลมหายใจ๋ตี้พิเศษตี้เฮาได้มีโอกาส นะ มาทำความดี วันนี้เข้าวัดเข้าวา นะ บางพ่องก็ โอ้ อันบ่มีเวลาฟังเตสน์ฟังธรรม นะ ตี้จริงเวลามันมี แต่เฮาอาจจะไปทำอย่างอื่น นะ แต่เฮาอาจจะมีเวลาอย่างอื่น นะ บางพ่องก็มีโทรศัพท์อะ นะ เวลาอันปะรายก๋านวิทยุก็นะ เคลียร์ไปตางอื่นเหีย อย่างนี้เป๋นต้น อ้อ ตังนอกก็ฝนตกละ เออ นะ มันทำท่าจะตกมาตั้งแต่ต๋อนเวียนเตียนตะกี้ละ นะ ตกมาก็ดี ตกดีตกงามนะ จะไปมีคะลึ่งคะลึ่ง ไฟจะไปดับแล้วกั๋นนะ ศรัทธาก็ตั้งจิตอธิษฐานจ้วยกั๋นเน่อ นะ ตั้งจิตอธิษฐาน เออ เดี๋ยวกั๋นเน่อ ศรัทธาเดี๋ยวก่อยโทรมาแล้วกั๋นเนาะ เดี๋ยวมันจะบ่ได้ฟังธรรมกั๋นละ นะ ศรัทธาญาติโยมต้านสาธุชนตังหลาย วันนี้เป๋นวันอาสาฬหบูชา แล้ววันพูกก็เป๋นวันเข้าพรรษา นะ เปิ้นว่าน้อมใจ๋เข้าพรรษากั๋น หมายเถิงอะหยัง หมายเถิงก๋านบ่ป่อยหื้อเข้าพรรษาเป๋นเรื่องของพระสงฆ์นะ อย่างตี้อาตมาได้ว่าตะกี้ หื้อเฮาทุกคนนั้นได้นำหัวใจ๋ของตั๋วเก่าเนี่ย มาพักเข้ามาฝึกนะ ในช่วงเข้าพรรษาตวยกั๋นนะ มาฝึกเข้าพรรษาตวยกั๋น วันนี้เป๋นวันอาสาฬหบูชา ถามว่ามันมีความสำคัญจาใดนะ เป๋นวันตี้พระพุทธเจ้าเตสน์ธรรมกัณฑ์แรกอะนะ วันนี้นะ พระพุทธเจ้าเตสน์ธรรมกัณฑ์แรก จื้อว่าธรรมจักกัปปวัตตนสูตรนะ ธรรมจักกัปปวัตตนสูตร แปลว่าจาใด แปลว่าธรรมนะ ก๋านวงล้อ ก๋านทำวงล้อแห่งธรรมหื้อหมุนไปนะ ก็คือก๋านกิ้งล้อนั่นนะกะเนาะ บางพ่องก็เกยหันสัญลักษณ์ก่อ ตี้มีฮูปตึงพระสงฆ์องค์เจ้า อุบาสกอุบาสิกา จ้วยกั๋นยู้ล้อน่ะ นะ ถือว่าเป๋นสัญลักษณ์นะ สัญลักษณ์ของธรรมจักกัปปวัตตนสูตร ก่อนหน้านั้นพระพุทธเจ้าพระองค์ตรัสรู้ความจริงแล้วในวันวิสาขบูชานะ แต่ความจริงนั้นยังอยู่ในตั๋วของพระพุทธเจ้า บ่ได้ประกาศหื้อคนอื่นได้ฮู้ต๋าม ก็เปรียบเหมือนกับดวงประทีปน่ะ ตี้พระองค์ถูกจุดขึ้นมาแล้วนึ่งดวง แต่ว่าบ่ได้ส่งต่อนะ บ่ได้ส่งต่อไปหื้อคนอื่นๆ เมื่อพระพุทธองค์ทรงเตสน์ธรรมนะ ปฐมเทศนา จื้อว่าธรรมจักกัปปวัตตนสูตรนี้ ก็เปรียบเหมือนกับก๋านนำไฟนะ จุดปัญญาจุดต่อไปหาต๋นอื่น ก็คือพระปัญจวัคคีย์ ในวันนี้วันอาสาฬหบูชา นึ่งนะ เป๋นวันตี้พระพุทธเจ้าเตสน์ธรรมกัณฑ์แรกนะ จื้อธรรมจักกัปปวัตตนสูตร คนฟังห้าคนบ่ดายนะ ศรัทธาญาติโยมตังหลาย บ่ใจ้น้อย บ่ใจ้นัก มีห้าต๋นบ่ดาย แต่ว่าห้าต๋นนี้เปิ้นมีคุณภาพ นึ่ง วันนี้เตสน์ธรรมกัณฑ์แรกได้เสร็จเรียบร้อย ห้าต๋นนี้ได้บรรลุธรรมนะ นึ่งต๋นก็คือพระอัญญาโกณฑัญญะ ได้ดวงต๋าหันธรรมเป๋นต๋นแรก ส่วนแหมสี่ต๋นนะ ได้ฟังธรรมเตสน์กัณฑ์ตี้สอง ก็ได้บรรลุเป๋นพระอรหันต์ ก็แสดงว่าพระองค์เตสน์ธรรมไปแค่สองกัณฑ์เนี่ย คนเข้าใจ๋ธรรมครบหมดเลยนะ ครบหมดแล้วก็ 100% ฮะ เพราะฉะนั้นเนี่ย ในปัจจุบันเนี่ยนะ แต่เจ้าก็นะ คนมาวัดมาวากั๋นนักกั๋นหลายนะ พระพุทธเจ้าถ้าเปิ้นทรงสามฮู้เล็งหันด้วยญาณวิถีของเปิ้น พระองค์ก็ทรงปลื้มใจ๋และว่าพระธรรมกำสอนของพระพุทธเจ้า แม้ว่าจะผ่านมา 2,500 ปี๋อะ ก็ยังมีคนฟังอยู่นะ มีคนยังฟังธรรมของพระพุทธเจ้า ฟังธรรมผ่านพระสงฆ์องค์เจ้านะ พระพุทธเจ้าคงจะปลาบปลื้มยินดีแน่นอนนะ ศรัทธาญาติโยมตังหลายเนาะ และแหมอย่างนึ่งเปิ้นว่าวันนี้เป๋นวันตี้มีพระรัตนตรัยครบสามนะ ครบองค์สาม ตี้เฮาไหว้สากั๋นตึงวันเนี่ย กราบนึ่งไหว้พระพุทธ กราบสองไหว้พระธรรม กราบสามไหว้พระสงฆ์ นี่ ก็นะ มีพระรัตนตรัยครบองค์สามนะ ก็เพราะว่ามีพระสงฆ์เกิดขึ้นรูปแรกนะ คือพระอัญญาโกณฑัญญะนะ เป๋นพระสงฆ์รูปแรก เพราะฉะนั้นพระรัตนตรัยจึงครบองค์สามนะ ก่อนวันนั้นโลกมีพระพุทธเจ้า แต่ยังบ่มีพระสงฆ์นะ เพราะฉะนั้นในวันอาสาฬหบูชานี้ โอ้ ถือว่าเป๋นวันสำคัญนะ เป๋นวันสำคัญยิ่ง บ่ใจ้เป๋นวันตี้เฮานะ จะนำดอกไม้ธูปเทียนไปเวียนรอบอุโบสถเต้าอั้นนะ ก๋านเวียนเทียนนี่มันเป๋นพิธีกรรม แต่มันนะ ส่งธรรมะหื้อเฮานะ หื้อเฮานั้นได้หยังพ่อง เปิ้นตึงว่าเวียนรอบแรกหื้อนึกเถิงพระพุทธคุณเนาะ สวดบทอิติปิโสภะคะวา ก็นึกเถิงคุณของพระพุทธเจ้านะ รอบตี้สองเปิ้นหื้อสวดพระธรรมคุณนะ นึกเถิงนะ พระธรรมนะ ตี้มีคุณูปการนะ คุณแห่งพระธรรม แล้วก็รอบตี้สามเปิ้นหื้อนะ นึกเถิงพระสงฆ์นะ คุณของพระสงฆ์สาวก และยิ่งกว่านั้นก็คือเมื่อนะ ถ้าเฮาเนี่ยได้เดินนะ รอบอุโบสถ เฮาก็จะหันว่าเปิ้นบ่หื้อใส่เกิบนะ ศรัทธาญาติโยมตังหลาย เพราะอะหยัง เพราะเป๋นก๋านนะ เคารพต่อพระพุทธ พระธรรม พระสงฆ์อะนะ และแหมอย่างหื้อเท้าเฮาเนี่ยได้สัมผัสนะ สัมผัสกับพื้นเนี่ย ซึ่งมันมีความขรุขระพ่อง เรียบพ่อง เฮาจะได้เข้าใจ๋ธรรมะนะ เฮาจะได้ธรรมะ และจะได้สติ ใจ๋เฮานี่จะได้ฮู้นะ และใจ๋เฮาจะได้ถามตั๋วเก่า เฮาจะได้ถามใจ๋ตั๋วเก่าว่าใจ๋เฮายังเวียนอยู่นั้นด้วยนะ อยู่รอบด้วยความโลภก่อ นี่ ใจ๋เฮายังเวียนรอบด้วยความโขดอยู่ก่อ ใจ๋เฮายังเวียนด้วยความหลงอยู่ก่อ นี่ ใจ๋เฮายังเวียนด้วยเรื่องอดีตตี้มันผ่านมา ปาหื้อจิตใจ๋เฮาตุ๊กข์อยู่ก่อ นี่ เวลาเฮาเวียนเตียน เฮาต้องนะ พิจารณาใจ๋ตั๋วเก่าตวย บางคนเวียนเตียนสามรอบนี่ใจ๊เวลาเกิ่งชั่วโมงนะ แต่เวียนกึ๊ดเรื่องตี้นะ คนอื่นทำบ่ถูกใจ๋เฮาพ่องนะ เอาใจ๋ไปข้องไปติดกับคนรอบข้างพ่องนะ ตี้เขาทำบ่ถูกใจ๋ หรือว่ามาเยียะหื้อเฮาผิดอกผิดใจ๋ ก๋าลเวลาผ่านไปเป๋น 10 20 ปี๋ บางเตื้อมันก็ยังบ่ออกจากนะ ความกึ๊ดหั้นเตื้อนะ ยังอยู่ในก๋องแห่งตุ๊กข์หั้นอยู่ อันนี้แหละ เปิ้นฮ้องว่าร่างก๋ายเวียนออกจากวัดแล้ว แต่ว่าใจ๋เฮายังเวียนอยู่ในความตุ๊กข์อยู่ บางคนจ๋ำได้หมดอะ ใผเกยเยียะอะหยังกับเฮาพ่อง ใผเกยเยียะอะหยังบ่ดีกับเฮาพ่อง นี่ จ๋ำนะ บางคนนี่ทำความดีกับเฮานี่จัดหลายครั้งหลายเตื้อบ่ใค่จ๋ำ แต่เวลาเปิ้นเยียะหยังหื้อเฮาเจ็บอกเจ็บใจ๋นี่ แม้แต่ครั้งเดียวก็ยังมาจ๋ำแต๊จ๋ำว่า บ่ยอมป่อยบ่ยอมวาง อย่างนี้เป๋นต้น เนี่ย ศรัทธาญาติโยมตังหลาย เพราะใจ๋คนเนี่ยมันเหมือนลิ้นเนาะ ลิ้นตี้มันโดนเคี้ยวขบเนี่ย เปิ้นว่าลิ้นกับฟัน เพียงครั้งเดียวมันก็จ๋ำได้นะ แต่ลิ้นอยู่ร่วมกับเคี้ยวเนี่ย กับฟัน อย่างสงบมาตลอดชีวิตเนี่ย กลับบ่ค่อยนึกเถิงกั๋น ธรรมะก็เลยสอนหื้อเฮาเนี่ยนะ ได้ผ่อตังสองด้านเนาะ บ่ยึดแต่สิ่งตี้มันผิดหวัง และก็เฮาบ่จ๋มอยู่กับสิ่งตี้เสียอกเสียใจ๋นะ และบ่ป่อยหื้อเหตุก๋ารณ์เพียงครั้งเดียวน่ะ ทำลายความสัมพันธ์ตี้ดีตี้เฮาสร้างกั๋นมาหลายปี๋นะ เวลาเฮาจะโขดกั๋นนี่นะ ศรัทธาญาติโยมตังหลายเนาะ ลองผ่อมุมกลับพ่องเนาะ ว่า เออ เกยดีกั๋นนะ อย่างปี้กับน้องเนี่ยนะ ทำดีต่อกั๋นมานักเปียงใดนะ ผิดใจ๋กั๋นเตื้อเดียวโน้ เป๋นโขดเป๋นเกียดนะ บ่ผ่อหน้าผ่อต๋าเนี่ย ก็เพราะว่าเฮาเนี่ยมองข้ามความดีของกั๋นและกั๋นนะ ภายหลัง หลังจากตี้พระพุทธเจ้าทรงตรัสรู้ใต้ต้นศรีมหาโพธิ์ แต่ก่อนนี่เก๊าโพธิ์เปิ้นบ่ฮ้องว่าเก๊าโพธิ์นะ เปิ้นฮ้องว่าเก๊าอัสสถะนะ มันเป๋นใบตี้ม้ากิ๋นนะ เปิ้นฮ้องอัสสถะนะ แต่พอมาฮ้องเก๊าโพธิ์นี่ หลังจากตี้พระพุทธเจ้าได้ตรัสรู้เป๋นพระพุทธเจ้าหรือโพธิ โพธินี่แปลว่าตรัสรู้ เพราะฉะนั้นเปิ้นเลยฮ้องว่าต้นโพธิ ก็คือต้นตี้พระพุทธเจ้าตรัสรู้นั่นเอง พระพุทธเจ้าก็พิจารณาธรรมเนาะ ตี้พระองค์ได้ตรัสรู้ว่าเป๋นธรรมตี้ลึกซึ้งนะ ผู้คนส่วนมากก็ติดอยู่ในความสุขตางประสาทสัมผัส ก็อาจจะเข้าใจ๋ได้ยากนะ แต่บ่เมินมาพระพุทธเจ้าก็เปรียบนะ เหมือนสัตว์โลกตังหลายมีสติปัญญาเหมือนวัวสี่เหล่านะ บางเหล่าก็ บางคนก็ฟังธรรมกำสอนครั้งเดียวก็เข้าใจ๋ได้ เหมือนกับพระอัญญาโกณฑัญญะนี่นะ บางพ่องก็ต้องอธิบายหลายๆ เตื้อ เถิงจะเข้าใจ๋นะ เหมือนกับบัวตี้อยู่เสมอน้ำ นะ วันพูกมันก็ป๊นน้ำบานได้เหมือนลูน นะ บางพ่องก็อยู่ใต้น้ำ ต้องใจ๊ความพยายามในก๋านทำความเข้าใจ๋หลายๆ เตื้อ บางพ่องก็บ่สามารถจะอธิบายความหื้อเข้าใจ๋ได้ นะ ก็เหมือนบัวสี่เหล่า เพราะฉะนั้นมนุษย์เฮาก็เหมือนกั๋น บางคนก็บ่พร้อมตี้จะฟังธรรม บางคนก็ฟังแล้วก็ต้องใจ๊เวลาหน่อย บางพ่องก็เมื่อได้ยินเล็กน้อย ก็เข้าอกเข้าใจ๋อันดี พระพุทธเจ้านะ ถือว่าพระองค์เป๋นผู้มีพระมหากรุณาธิคุณนะ เพราะฉะนั้นพระองค์ก็ได้เสด็จนะ ไปโปรดพระปัญจวัคคีย์นี่แหละนะ ต่อมาพระองค์ก็ได้แสดงธรรมจื้อว่าธรรมจักกัปปวัตตนสูตรเนาะ อันเนี้ยก็ถือว่าเป๋นธรรมตี้นะ มีความหมายนะ ตี้พระองค์ทรงได้แสดงธรรมไปนั้นก็มีธรรมะอยู่ข้อนึ่งว่า บางครั้งคนอื่นอาจจะมองนะ หันเฮาเพียงแค่สิ่งภายนอกนะ แล้วรีบตัดสินใจ๋ว่าเฮานี้ดีหรือบ่ดี สำเร็จหรือล้มเหลวนะ แต่ความเป๋นจริงแล้วในใจ๋ของคนนี่บ่มีใผฮู้เต้าตั๋วเฮาเองนะ บ่ฮู้เต้าตั๋วเขาเองและตั๋วเฮาเองเนาะ บางคนแต่งตั๋วดี แต่อาจจะมีความตุ๊กข์อยู่ในใจ๋ก็ได้ ใผจะฮู้เนาะ บางคนก็ดูเงียบๆ แต่อาจจะมีคุณธรรมสูงส่งนะ บางพ่องอู้เก่งนะ แต่ทำจริงบ่ได้นะ บางพ่องอู้บ่เก่ง แต่จ้วยเหลือคนนะ ทำมากกว่าพูดเนี่ยนะ เพราะฉะนั้นเฮาก็อย่าฟั่งตัดสินใจ๋ใผนะ จากนะ ก๋านดูภายนอกอย่างเดียวเนี่ย อันนี้ก็เปรียบเหมือนตางสุดโต่งนะ เหมือนข้อในธรรมตี้พระพุทธเจ้านะ ตรัสไว้ในธรรมจักกัปปวัตตนสูตรนะ ธรรมมีอยู่สองอย่างนะ ธรรมนึ่งธรรมสุดโต่งนะ ตี้นะ เคร่งเกินไปนะ หรือสองนะ หย่อนเกินไปก็บ่ดีนะ เพราะฉะนั้นมันก็ต้องตางสายก๋าง แต่พอดีพอดีนะ พอดีพอดีนะ เหมือนกับเวลาเฮาดีดพิณนะ ดีดพิณ ดีดนะ สายอันนี้นะ ถ้าเสียงมันพอดีพอดี มันก็เยียะหื้อเสียงม่วนนะ เสียงม่วนนะ แต่ถ้าเสียงยานมันก็บ่ม่วน หรือเสียงเข่งมันก็จะบ่เยียะหื้อนะ สายพิณนั้นมันปุ๊ดล้ำไปนะ อย่างนี้เป๋นต้น อันนี้ก็เป๋นเนื้อหาสาระในธรรมนั้น แล้วพระพุทธเจ้าพระองค์ทรงก็สอนนะว่า หมู่เฮาต้านตังหลาย กงล้อแห่งธรรมเนี่ยหมายถึงมันหมุนอะหยัง หมุนความจริง หมุนความจริงอันประเสริฐอยู่สี่ประก๋านนะ ก็คือทุกข์ สมุทัย นิโรธ มรรคนะ ก็คือสอนหื้อหันฮู้ว่าทุกสิ่งทุกอย่างนั้นมันเป๋นทุกข์นะ และก็หื้อฮู้สาเหตุของก๋านเกิดทุกข์ และก็นิโรธก็คือความบ่มีความตุ๊กข์นะ ความดับทุกข์ และก็วิธีนะ มรรควิธีนะ นั่นเองนะ ศรัทธาญาติโยมต้านสาธุชนตังหลาย อริยสัจสี่นี่เปรียบนะ ง่ายๆ นี่นะ เหมือนกับศรัทธาญาติโยมตังหลายนะ มีโรคภัยไข้เจ็บ ตุ๊กข์นี่ก็คือก๋านตี้เฮาเป๋นโรคนะ ตุ๊กข์นี่ก็คือก๋านตี้เฮาเป๋นโรคภัยไข้เจ็บนั้นนะ เวลาเฮาไปหาหมอเนี่ยนะ หมอก็จะถามก่อนว่าสาเหตุคืออะหยังนะ เปิ้นก็จะได้ฮักษาได้ถูกเนาะ แต่ถ้าสมมุติว่าเฮาไปหาหมอบอกว่า หมอครับ บ่ต้องตรวจหาสาเหตุได้ก่อ จ้วยหื้อผมหายปวดก็ปอนะ หมอก็คงตอบว่า ขอสุมาอภัยเน่อ ศรัทธาญาติโยมนะ ฝนตกแล้วฮู้สึกว่าจะเป๋นหวัดละ บ่าเดี่ยวนี้ตังนอกนี่ฝนตกนะ ถ้าหมอนะ บอกหมอจะเอี้ย หมอก็จะบอกว่า ถ้าบ่ฮู้สาเหตุมันจะฮักษาได้จาใดเนาะ ในชีวิตความเป๋นจริงเนี่ย เฮามักอยากหื้อ นะ ตุ๊กข์นั้นมันหายไปเนาะ แต่เฮาบ่ยอมดูตี้สาเหตุ ขอสุมาอภัยเน่อ ถ้าเฮาอยากหื้อครอบครัวสงบนะ แต่ทุกคนก็ยังอู้กั๋นด้วยอารมณ์ อยากหื้อลูกเจื้อฟัง แต่คนใหญ่ก็บ่เกยฮับฟังลูก อยากหื้อคนอื่นเคารพ แต่เฮาก็บ่เคารพความฮู้สึกของคนอื่น เฮาอยากมีความสุข แต่เฮาก็ก้อยจะเปรียบเทียบนะ ชีวิตตั๋วเฮากับคนอื่นอยู่ตลอดเวลา อริยสัจสี่นี่เปิ้นว่าเปรียบเหมือนกับวิธีคิดในก๋านแก้ปัญหาเนาะ เฮามีปัญหาก็ต้องยอมฮับ มีสาเหตุก็ต้องค้นหาหื้อปะนะ เหมือนกับเฮามีโรคภัยไข้เจ็บ บอกสาเหตุหื้อหมอปั๊บเนี่ย หมอเปิ้นก็จะนะ เอาไปเปรียบเทียบกับวิชาความฮู้ของเปิ้นนะ เปิ้นก็จะบอกสาเหตุเฮาได้นะ แล้วก็เปิ้นก็จะฮักษานะ เฮาได้ถูกวิธี เปิ้นก็มีวิธีก๋านขั้นต๋อนของเปิ้น เฮาก็จะหายจากโรคภัยไข้เจ็บนั้นได้ มียานะ มียาแต่เฮาบ่ฮู้ เฮาอ่านวิธีนะ ก๋านฮักษาหมด แต่เฮาบ่กิ๋นยานะ มันก็บ่หายนะ พระพุทธเจ้า พระองค์ทรงแสดงอริยสัจสี่แล้ว พระองค์ก็ ปรากฏว่าพระอัญญาโกณฑัญญะนี่ได้ฟังธรรมจากพระพุทธเจ้า ก็ปรากฏว่าได้บรรลุธรรมนะ ได้บรรลุธรรม และได้พิจารณาหันว่า ยังกิญจิสมุทยธัมมัง สัพพันตังนิโรธธัมมัง เนาะ ขอสุมาอภัยเน่อ บ่ตันฮับสาย สิ่งใดสิ่งหนึ่งเกิดขึ้นเป๋นธรรมดา สิ่งนั้นทั้งหมดก็มีความดับเป๋นธรรมดา นี่นะ ก็พระอัญญาโกณฑัญญะก็ได้บรรลุธรรม ได้บรรลุธรรมนะ เป๋นพระอรหันต์นะ เพราะได้ฟังธรรม จื้อว่าธรรมจักกัปปวัตตนสูตรนี่แหละนะ สิ่งใดสิ่งหนึ่งมีความเกิดขึ้นเป๋นธรรมดา สิ่งนั้นทั้งหมดมีความดับเป๋นธรรมดา พระพุทธพจน์นี้ปรากฏอยู่ในพระธรรมจักกัปปวัตตนสูตรเนาะ ภายหลังพระพุทธเจ้านะ พระองค์ตรัสรู้แล้วก็พิจารณาธรรมนะ แล้วก็สอนหื้อพระอัญญาโกณฑัญญะได้ฮู้ต๋ามธรรมนี้เหมือนกั๋นนะ ศรัทธาญาติโยมต้านสาธุชนตังหลายนะ ความสำคัญในวันอาสาฬหบูชานี้นะ ถือว่ามีความสำคัญยิ่ง เป๋นจุดเริ่มต้นนะ ของพระธรรมกำสอน จึงมีก๋านเผยแผ่หมุนกั๋นมาจ๋นเถิงปัจจุบันนี้ ผ่านมา 2,500 กว่าปี๋ ก็ถือว่าธรรมะกำสอนของพระพุทธเจ้านี่หมุนไปไก๋นะ จากประเทศอินเดียนะ มาสู่เมืองไทย แล้วก็ไปสู่โลกนะ ทั่วโลกต่างๆ นะ ก็ถือว่าวงล้อแห่งธรรมของพระพุทธเจ้า ไปทุกหนทุกแห่งนะ ไปทุกหนทุกแห่ง พระธรรมจักรนี่ก็เปรียบเหมือนกับสติ เปรียบเหมือนปัญญาเนาะ ตี้เริ่มหมุนเข้ามาในจิตในใจ๋ของหมู่เฮาต้านตังหลายนะ สิ่งต่างๆ นี่บ่เที่ยงนะ ความสุขไม่อยู่กับเรานะ ตลอดไป ความตุ๊กข์ก็บ่อยู่กับเฮาตลอดไปนะ กำชมเกิดขึ้นมันก็ดับไป กำนินทาเกิดขึ้นแล้วก็ดับไปเนาะ ความเป๋นหนุ่มเป๋นสาวเกิดขึ้นมันก็เปลี่ยนแปลงนะ เหมือนกับเฮาต้านตังหลาย อายุก็นักขึ้นไปตึงวันตึงวัน ร่างก๋ายแข็งแรงก็มีก๋านเฒ่าชะแลแก่ชราเป๋นธรรมดา เนี่ยเปิ้นว่าสิ่งใดสิ่งหนึ่งเกิดขึ้น สิ่งนั้นก็มีความดับไปเป๋นธรรมดา เมื่อเฮาได้หันความเป๋นจริงนะ จาอี้แล้วเนี่ย ใจ๋มันก็ก่อยๆ วางนะ บ่ใจ้วางงาน แต่ทำงานโดยบ่แบกงานนะ บ่งงเนาะ ศรัทธาญาติโยมตังหลายนะ บ่ใจ้วางครอบครัว แต่หื้อเฮาดูแลครอบครัวโดยบ่ยึดว่าจะต้องเป๋นอย่างใจ๋นะ ของเฮาได้ทุกอย่างนะ บ่ใจ้วางชีวิตนะ แต่หื้อใจ๊ชีวิตอย่างฮู้คุณค่าและเฮาบ่ประมาทนะ มือยังทำหน้าตี้อยู่ แต่ใจ๋เฮาบ่แบกทุกอย่างไว้จ๋นหนัก เนี่ย อันนี้คือก๋าน นะ เข้าใจ๋ นะ เข้าใจ๋ว่าสิ่งใดสิ่งนึ่งเกิดขึ้น สิ่งนั้นย่อมมีก๋านดับไปเป๋นธรรมดา เนี่ย เข้าใจ๋ในก๋านปล่อยวาง เหมือนคนตี้ก๋ำแก้วน้ำ แก้วน้ำ นะ แก้วน้ำนี่หนักบ่ นะ หนักบ่ บ่หนักเต้าใด แต่ว่าถ้าเฮาถือมันเมิน แขนมันก็ปวดได้เหมือนกั๋น ปัญหาในชีวิตบางเรื่องนะ มันบ่ใหญ่ แต่ถ้าเฮาเอามาถือไว้ตึงวัน ถือไว้ทุกเวลา เอาไปกึ๊ดนะ บ่ว่าจะเป๋นกิ๋นข้าวหรือเข้านอนนะ มันตื่นเจ๊ามาก็ยังเก็บมากึ๊ดต่อนะ บางคนเนี่ยมันยังตันล้างหน้าเตื้อ มันยัง ก็ นะ ก็ยังเก็บมากึ๊ดอยู่นะ บ่ยอมปล่อยวางอย่างนี้นะ ใผเกยพ่องนะ ใผเกยเป๋นจาอี้พ่อง ธรรมะจึงบอกว่าบางสิ่งแก้ได้ก็หื้อ นะ ก็หื้อรีบแก้ บางสิ่งแก้บ่ได้ก็หื้อยอมฮับ บางสิ่งบ่ใจ้หน้าตี้ของเฮา ก็หื้อฮู้จักวางได้นะ มีจายคนนึ่งนะ เดินตางมาเถิงแม่น้ำใหญ่ แม่น้ำตี้มีน้ำนะ ไหลเชี่ยวกราด บ่มีสะพาน บ่มีเรือ เขาก็เลยไปรวบรวมนะ ไม้ไผ่ไม้ซาง แล้วก็เอาเจือกมามัดนะ ผูกหื้อเป๋นแป แล้วก็ใจ๊มือใจ๊นะ ขาเนี่ยพยายามพายจ๋นนะ ข้ามไปเถิงแหมฝั่งได้นะ อย่างปลอดภัย เมื่อเถิงฝั่งแล้วเขาก็กึ๊ดว่า โอ้ แปนี่มีคุณนะ มีบุญคุณต่อเฮานัก จ้วยหื้อเฮาได้อยู่รอดชีวิตได้ ก็ควรตี้จะแบกแปนี่ไว้บน นะ บนบ่า บนไหล่ บนศีรษะ แล้วก็เดินตางต่อไป นี่ ศรัทธาญาติโยมตังหลาย ศรัทธากึ๊ดว่าจายคนนี้เป๋นคนฉลาดหรือไม่ แปมันมีบุญคุณจริงอยู่ แต่ว่าเมื่อเฮาข้ามแม่น้ำไปแล้วเนี่ย หน้าตี้ของแปมันก็จบลง สิ่งตี้มันถูกต้องก็คือเฮาต้องวางแปนั้นไว้ แล้วเฮาก็เดินตางต่อไปนะ โดยตี้บ่ต้องจ๋ำเป๋นแบกแปนั้นไป อันนี้ฉันใด พระพุทธเจ้าก็เปรียบเทียบว่าอดีตก็เช่นเดียวกั๋น อดีตก็เช่นเดียวกั๋น บางเรื่องเกยเป๋นบทเรียน แต่เฮาก็บ่ควรแบกบทเรียนนั้นจ๋นก๋ายเป๋นภาระเป๋นความตุ๊กข์ บางคนเกยทำหื้อเฮาเสียใจ๋ แต่เฮาก็บ่ควรหื้อเขามาอยู่ในใจ๋เฮาโดยบ่เสียก้าเจ้าตลอดชีวิต บางความสำเร็จนะ เกยทำหื้อเฮานั้นมีความภูมิอกภูมิใจ๋ แต่ถ้าหากว่าเฮายึดติดนะ ก็ทำหื้อเฮาหยุดพัฒนาไปได้นะ บางความผิดพลาด เกยทำหื้อเฮาเสียอกเสียใจ๋ แต่ถ้าเฮาเฮียนฮู้แล้วนะ ก็บ่ต้องลงโต้ษตั๋วเก่านะ หื้อมันนะ ซ้ำๆ แหม พระธรรมก็เปรียบเหมือนแป ถ้าเฮาข้ามฝั่งความประมาทไปสู่ฝั่งแห่งสติได้ จากฝั่งแห่งความยึดมั่นถือมั่นนะ ไปสู่ฝั่งแห่งก๋านปล่อยวางนะ แต่ก๋านปล่อยวางก็บ่ใจ้นะ บ่ใจ้ก๋านบ่ฮับผิดชอบนะ คนปล่อยปละกับคนปล่อยวางนี่บ่เหมือนกั๋นเนาะ ศรัทธาญาติโยมตังหลาย ก๋านปล่อยปละนี่คือหมายความว่าจาใด หมายความว่าบ่ทำหน้าตี้ แต่ก๋านปล่อยวางนี่ คือก๋านทำหน้าตี้หื้อดีตี้สุดนะ แต่บ่เผาใจ๋ตั๋วเก่าหื้อนะ ไปกับสิ่งตี้เกินก๋ำลังควบคุมนะ เช่น ป้อแม่อบรมลูกอย่างเต็มตี้ อันนั้นคือป้อแม่ทำต๋ามหน้าตี้ละ แต่เฮาจะมาบังคับหื้อลูกมากึ๊ดเหมือนเฮากึ๊ดนะ ทุกเรื่องนั้นมันก็เป๋นไปบ่ได้ คือส่วนตี้ต้องวางนะ เฮาทำความดีอย่างเต็มก๋ำลัง อันนั้นคือหน้าตี้ แต่จะหื้อทุกคนเข้าใจ๋และชื่นชมเฮานะ บ่ได้นะ นั่นคือส่วนตี้เฮาจะต้องวางนะ เนื่องในโอกาสนะ วันอาสาฬหบูชา ถ้าเฮาเข้าใจ๋ความหมายนะ ก็จะถือว่าเฮาต้านตังหลายเข้าใจ๋ในวันอาสาฬหบูชาได้ดี ส่วนวันพูกนี้เป๋นวันเข้าพรรษา ตี้จริงแล้วมันต่างกรรมต่างวาระนะ มันบ่ใจ้เหตุก๋ารณ์เกิดขึ้นพร้อมกั๋น วันเข้าพรรษานี่เป๋นวันตี้พระพุทธเจ้าทรงบัญญัตินะ บัญญัติพระวินัยของภิกษุตังหลาย ว่าในฤดูก๋าลเข้าพรรษานี้ ขอพระสงฆ์องค์เจ้านะ ได้ยั้งจาริกแสวงบุญก่อนนะ ยั้งก๋านเดินต้าเดินตางหื้ออยู่ศึกษาพระธรรมวินัย อยู่ในวัดวาอาราม ตี้ใดตี้นึ่งก่อนนะ เปิ้นฮ้องว่าอธิษฐานอยู่จ๋ำพรรษานะ ตลอดฤดูฝนนะ เป๋นเวลา 3 เดือนนะ ต่างได้โอกาสศึกษาพระธรรมวินัยปฏิบัติธรรมนะ เข้าพรรษานั้นบ่ได้มีเฉพาะเจาะจงแต่พระสงฆ์องค์เจ้านะ เปิ้นว่ามันคือเป๋นระเบียบของก๋านจ๋ำพรรษาของภิกษุสามเณรนะ แต่เฮาก็สามารถเอามาประยุกต์ใจ๊กับศรัทธาญาติโยมสาธุชนตังหลายได้เหมือนกั๋นนะ พระจ๋ำพรรษาอยู่วัดเนี่ย โยมก็ควรนะ จ๋ำความดีไว้ในใจ๋เหมือนกั๋นนะ เปิ้นฮ้องว่าเอาความดีไว้ในใจ๋ พระสงฆ์ลดจากก๋านเดินต้าเดินตาง ศรัทธาญาติโยมก็ถือโอกาสลดก๋านเดินตางของใจ๋ไปสู่อดีตหรืออนาคตเนี่ย เปิ้นว่าหื้ออยู่กับปัจจุบันนะ พระเปิ้นมีโอกาสได้ศึกษาพระธรรมวินัย ศรัทธาญาติโยมก็มีโอกาสได้ศึกษาความคิดนะ ศึกษากำอู้ ศึกษาก๋านกระทำของเฮานะ หรือก๋านฝึกนะ ฝึกนะ ก๋านอู้ ก๋านคิด ก๋านทำของเฮา โดยก๋านนะ ไปวัดไปวาทุกวันพระวันศีลนะ หมั่นฟังธรรมะนะ บางพ่องบ่ได้ไปก็อยู่บ้านฟังธรรมะจากวิทยุนะ คลื่นสีขาวเพื่อชาวประชาเนาะ ก็ได้โอกาสปฏิบัติธรรม ได้อยู่จ๋ำพรรษาไปในตั๋วอย่างนี้นะ ศรัทธาญาติโยมต้านตังหลายนะ มีนะ หลักนะ ในก๋านปฏิบัติในช่วงเข้าพรรษา ก็ขอหื้อเฮาต้านตังหลาย ได้ฝึกปฏิบัติอย่างน้อยคนละสามข้อนะ มีหยังพ่อง หยุดนึ่งนะ ลดนึ่ง แล้วก็เพิ่มนึ่งนะ จ๋ำไว้เน่อ ในช่วงเข้าพรรษานี่นะ หื้อเฮาตั้งจิตอธิษฐานเข้าพรรษาเน่อ หยุดนึ่ง ลดนึ่ง เพิ่มนึ่ง มีหยังพ่อง หยุดนึ่งก็หมายความว่าหยุดความชั่วอย่างนึ่ง เช่น หยุดในก๋านละเมิดศีลห้านะ หยุดนะ ดื่มของมึนเมากานะ หยุดนะ หยุดงดเหล้าเข้าพรรษานะ หยุดก๋านพนันขันต่อ หยุดนินทา เล่าหน้าจ๋าขวัญ หยุดกำอู้กำหยาบนะ หรือหยุดส่งข้อความนะ ตี้มันไปทำร้ายจิตใจ๋คนอื่น นี่ มีสติในก๋านนะ ในก๋านทำ ส่วนลดนึ่งนะ หยุดบ่ได้ก็ว่าลดนึ่ง ลดนึ่งก็คือลดอะหยัง ลดกิเลสนะ หรือนิสัยตี้ทำหื้อตั๋วเก่านะ และคนอื่นเดือดร้อน นี่ เฮาก็ลดนะ เช่นอะหยังพ่อง ลดความโขดลงนะ ลดก๋านใจ๊อารมณ์ลงนะ ลดก๋านซื้อของจ๋ำเป๋นกา บ่าเดี่ยวนี้ โอ้ย แม่บ่จะไปอันกาดไปลี แม่บ่จะไปห้างไปเวียงสักเตื้อ แต่ว่าบ่าเดี่ยวนี้อยู่บ้านก็ซื้อได้เหมือนกั๋น เนี่ย เขาเอาห้างมาอยู่ในบ้านในจองแล้วบ่าเดี่ยวนี้นะ สั่งตางออนไลน์ก็ได้นะ แต่ละวันนี่ก็มีนะ พนักงานมาส่งนะ ครัวส่งของนะ ถ้าเฮาหยุด เฮาลดลงพ่องก็ดี ก็จะได้ประหยัดนะ โทรศัพท์บางเครื่องนี่นะ มีรายงานตวยลอ สมัยใหม่ ว่าวันนี้เฮาใจ๊หน้าจอกี่ชั่วโมงเนี่ย มันจะบอกเลยนะ ถ้าเฮาเปิดเข้าเช็คหน้าจอกั๋นเนี่ย ไถหน้าจอเนี่ย กี่เตื้อ กี่เตื้อ มันมีเครื่องจับตวยนะ ศรัทธาญาติโยมตังหลาย มันจะบอกได้เลยว่า วันนี้เฮาใจ๊ไปกี่ชั่วโมงนะ รวมแล้วนะ แต่ถ้านะ ถ้ามันมีก๋านรายงาน ถ้าหื้อใจ๋มันรายงานได้ว่าวันนี้เฮามีเวลาโขดกี่ชั่วโมงนี่ ถ้าจะดีเนาะ เออ ใจ๊เวลานินทาไปกี่นาทีอ่ะ เฮาใจ๊เวลาเมตต๋าคนอื่นกี่ครั้งนี่ ถ้าจะดีเนาะ เออ มันมีเครื่องวัดจาอี้นี่ ถ้าจะเข้าท่าดีเหมือนกั๋นนะ มันจะได้ฮู้เฮานะ เออ ว่าเฮาเนี่ย โอ้ วันนึ่งเนี่ย เฮามีเวลาโขดคนอื่นเนี่ยนักก็ว่ามันน้อย เฮาใจ๊ความเมตต๋า เฮามีความเมตต๋ากรุณานะ มันนักก็ว่ามันน้อยนี่ ถ้าอันใดมันนักมันน้อยเหลือกั๋นเนี่ยนะ ในฝ่ายบ่ดีมันนัก เฮาก็ลดลงนะ ฝ่ายดีมันน้อย เฮาก็จะได้เพิ่มขึ้นอย่างเนี้ย เออ จะดีเหมือนกั๋นเนาะ ตะกี้นะ หยุดหนึ่ง ลดหนึ่ง ต๋อนนี้เพิ่มหนึ่งนะ เพิ่มหนึ่งก็คือเพิ่มความดี คือเพิ่มความดีขึ้น ยิ่งๆ ขึ้นไป เช่น เพิ่มก๋านสวดมนต์ก่ะ เออ วันพระวันศีลเนาะ ไปร่วมสวดมนต์ เพิ่มก๋านเจริญสติหื้อนักขึ้นนะ วันนี้เฮามีสติอยู่กี่ครั้งนะ มีสติอยู่กับเนื้อกับตั๋วนะ อยู่กี่เตื้อ เนี่ย เฮาก็เพิ่มขึ้น เพิ่มขึ้นนะ แต่ละวัน แต่ละวัน เพิ่มก๋านฟังธรรมะนะ วันนี้เฮาฟังนะ รายก๋านธรรมะกี่ชั่วโมง กี่นาที นี่นะ เฮาก็เพิ่มขึ้น เพิ่มขึ้น ใผมีป้อมีแม่ต้องดูแล เฮาดูแลวันนี้ป้อแม่วันละกี่ชั่วโมง เฮาก็เพิ่มขึ้น เพิ่มขึ้นนะ เฮาเพิ่มก๋านอู้กำไพเราะนะ หรือยังนะ เพิ่มก๋านหื้ออภัยซึ่งกั๋นและกั๋นหรือยัง นี่ เปิ้นฮ้องว่าเพิ่มหนึ่งนะ จ๋ำได้ก่อ หยุดหนึ่ง ลดหนึ่ง เพิ่มหนึ่ง หยุดหนึ่ง ลดหนึ่ง เพิ่มหนึ่งนะ ถ้าเฮาทำสามอย่างนี้ตลอดพรรษาเนี่ย ชีวิตนี่เปลี่ยนได้แน่นอนนะ ศรัทธาญาติโยมต้านตังหลาย เฮาบ่จ๋ำเป๋นต้องประกาศหื้อคนตึงโลกได้ฮู้ก็ได้ ขอเพียงว่าใจ๋เนี่ยของเฮาฮู้ แล้วเฮาทำอย่างต่อเนื่องนะ ก๋านเปลี่ยนแปลงตี้ยั่งยืน บ่จ๋ำเป๋นจะต้องเจริญเติบโตนะ ต้นไม้ใหญ่เริ่มจากเมล็ดนะ น้อยๆ แม่น้ำใหญ่มันเริ่มจากหยดน้ำหรือว่าสายน้ำน้อยๆ คนดีก็เหมือนกั๋น เริ่มจากความคิดนะ ดีเพียงหนึ่งครั้ง แต่ถ้าเฮาทำซ้ำๆ อยู่หลายครั้ง มันก็จะก๋ายเป๋นนิสัยของเฮานะ ศรัทธาญาติโยมต้านสาธุชนตังหลาย วันนี้ก็ได้อู้จ๋ามาเนาะ นะ อู้หยังพ่อง อริยสัจสี่เนาะ เออ พระพุทธเจ้าสอนเฮาว่ามีปัญหาก็ต้องกล้ายอมฮับ มีสาเหตุก็ต้องกล้าค้นหา มีความดับทุกข์เฮาก็ต้องมีความหวัง มีหนตางเฮาก็ต้องรีบลงมือเดินนะ รีบลงมือทำนะ ใผบ่เดินแตนเฮาได้นะ บ่มีใผเดินแตนเฮาได้ พระพุทธเจ้าเป๋นผู้บอกทาง พระธรรมนี่เปรียบเหมือนแผนที่ ส่วนพระสงฆ์นี่เป๋นผู้เดินต๋ามและถ่ายทอด ส่วนตั๋วเฮาต้านตังหลาย ก็ต้องใจ๊เท้าของเฮาเนี่ยในก๋านเดินด้วยตั๋วเฮาเอง ด้วยลำแข้งลำขาตั๋วเฮาเอง วันเข้าพรรษาสอนหื้อเฮาหยุดนะ เปื้อตี้เฮาจะได้หันตั๋วเก่าชัดขึ้นเนาะ น้ำตี้ขุ่น ถ้าเฮาวางไว้นิ่งๆ ตะกอนมันก็ยังนอนก้น น้ำมันก็ใส ใจ๋ตี้มันวุ่นนะ ถ้าหากเฮาหยุดกึ๊ด หยุดอู้ หยุดต๋ามอารมณ์ไปพ่อง ปัญญามันก็จะเกิดได้เหมือนกั๋นเนาะ อย่างนี้ ศรัทธาญาติโยมต้านสาธุชนตังหลาย วันนี้เสียงบ่ค่อยดีเลย เอาละ เปิดไมค์ละต๋อนนี้นะ 064-949-5999 นะ โอ้ เสียงอันอู้แข่งกับเสียงฝนนะ ต๋อนนี้ตังนอกก็ฝนตกหนัก ตี้ใดฝนตกพ่องก็โทรมารายงานได้นะ ยังฟังชัดเจนดีอยู่ก่อนะ ฟังตี้ไหนตังใดก็โทรแจ้งรายก๋านได้เน่อ รายก๋านสิริธรรมกำเมืองโดยพระครูสิริธรรมบัณฑิต ก็ว่าวันนี้พ่องก็ไปนอนวัดนอนวาแล้วบ่ฮู้เนาะ บ่าลังเข้าหลับเข้านอนวันพูกลุกเจ๊าทำวัตรสวดมนต์ ก็ว่าจะได้นะ ใผบ่หลับเตื้อก็โทรมารายงานนะ สิริธรรมกำเมืองกั๋นได้เน่อ รายงานสถานีตวย ฟังอยู่ตี้ไหนตังใด คลื่นตังใด ก็โทรมาบอกกั๋นได้นะ เสียงชัดบ่ชัด 064 949 5999 นะ รายก๋านสิริธรรมกำเมืองเนาะ นะ พ่องก็ นะ ได้ถือโอกาสอธิษฐานเข้าพรรษากั๋นเนาะ วันนี้ นะ ในวันนี้ นะ ไปวัดไปวาใก้บ้าน เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระอาจารย์ เออ แม่หยังก่อ แม่คำจันทร์ แม่คำจันทร์ เจ้า ฟังตังใด เจ้า จะได้ก็เจ้า ฟังตังใดแม่ ฟังคลื่นของคุณดารุณีเจ้า อ๋อ จังหวัดไหน จังหวัดน่านเจ้า ฮะ เจ้าอยู่บ้านแม่ขวัง ตำบลทรายขาว อำเภอพาน จังหวัดเจียงฮายเจ้า อ๋อ อำเภอพาน เจียงฮาย เจ้า ชัดเจนดีเนาะ ชัดเจนดี เจ้า สาธุ อ๋อ สาธุ สาธุ สาธุเจ้า อ้าว อนุโมทนา ขอบคุณเน้อ สาธุ สาธุ อยู่ดีมีสุข เจริญปอน เจริญปอน ฮัลโหล สวัสดีค่ะ ขอบคุณเจ้า แม่หยังก่อ แม่เรือนกา แม่เรือนเจ้า อ๋อ วังเหนือเนาะ เจ้า แม่เรือนเซ็นต่อ วังเหนือ ลำปางนั่นแหละ ฟังคลื่นหยัง ฟังคลื่น 94 เจ้า เออ แม่ขจารย์กา เน้อ ชัดเจน เจ้า สาธุ ชัดเจนดี เออ ฝนบ่ตกก่อล่ะ ฝนตกน้อยเดียวเลยเจ้า อ๋อ กั๋น โอ้ นี่ตกหนักขนาด เออ อ๋อ ตกหนักนะ สาธุ ขอบคุณตี้โทรหา เจริญปอน เจริญปอน เจ้า สาธุเจ้า เจริญปอน นมัสการไหว้สาเจ้า อ้าว แม่บานเย็น เจริญปอน เจ้า จ๋ำเสียงแม่บานเย็นได้ ได้อยู่ ได้อยู่ คลื่นหยัง วัดบรรพตกา อ๋อ คลื่นวัดบรรพตเนี่ยเจ้า สาธุ ชัดเจนดี ตี้บ้านต้านพระครูฝนตกแล้ว ตี้บ้านเฮาบ่ตก โอ้ ตกหนักเลยต๋อนนี้นะ อ๋อ เออ จัดหนักแหละ ชัดเจนดีเจ้า ชัดเจนดีเนาะ สาธุ สาธุ เจริญปอน สาธุเจ้า อยู่ดีมีสุข เจริญปอน เจ้า ไหว้สาเจ้าต้านพระครู อ้าว แม่มาลัยเนาะ อ๋อ สาธุ เจ้า ฟังคลื่นใด คลื่นของ วัดบรรพตกา วัดบรรพตเจ้า 106.5 เจ้า ชัดเจนดี เจ้า ไปวัดไปวาก่อบัดนี้ ไป ไปเจ้า ไปเจ้า ไปเวลาใด แต่วันนี้แม่คืนอย่างนี้แม่ไปบ่สะดวกเจ้า แม่เลย อ๋อ ไหว้เอา เออ ไหว้ตี้บ้านเอาเนาะ เจ้า สาธุ สาธุ แม่วันก็ไปมาเจ้า ไปบาตร สาธุ สาธุ เจ้า เออ เจริญปอนเด้อ อยู่ดีมีสุข เจริญปอน ฟังเน้อ เจริญปอน เจริญปอน เจ้า เจ้า ปิดวิทยุก่อนก่ะ เออ ฝนตก ฝนตก เจ้า บ้านแม่นิดบ่ตกเน้อ เออ ล่ะ เออ ฟ้าฮ้องบ่ได้ เออ เดี๋ยวกระตุยไปอะ เจ้า เจ้า แม่ฟัง เออ เออ สาธุเน้อ ขอบคุณ ขอบคุณ สาธุ ไปทำวัตรมาแล้วก็เลยมาฟังบ่าเดี่ยวนี้ อ๋อ อนุโมทนาเด้อ สาธุ เจ้า แม่ฝากซองปัจจัยตะนั้นไปได้ อ๋อ สาธุ สาธุ ขอบคุณหลายเน้อ บำรุงก้าน้ำก้าไฟเน้อ อ๋อ สาธุ สาธุ อนุโมทนา วันนั้นมาเจอกั๋น แต่ก็ เออ สวนกั๋นไปสวน เออ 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 สาธุ เออ เจ้า คนนักคนหลายดี สาธุ อนุโมทนาเน้อ เจริญปอน เจ้า ไหว้สาต้านพระครูเจ้า แม่หยัง แม่ลาย บ้านสันทรายเน้อ ตำบลป่างิ้ว แม่ขจารย์เน้อ อ๋อ แม่ขจารย์ ฟัง 94 แม่ขจารย์ เออ เออ ฝนบ่ตกเจ้า อ๋อ แต่บ่เถิงแต๊เนาะ คนฝนตกแต่ เออ ลำปาง ฝนตก เจ้า เป๋นก๋ำลังใจ๋ต้านพระครู ขอบคุณ ขอบคุณ เจริญปอน เจ้า สาธุ อยู่ดีมีสุข เจริญปอน เจริญปอน เอ้า สายว่างแล้วเน้อ ตะกี้ใผติด แม่แก้ว แม่แก้ว สิงห์แก้วก่ะ โทรมา เจริญปอน ว้สาเจ้า เออ อันท่านอู้ เออ แม่บุญนาคเนาะ เจ้า เออ สาธุ ฟังคลื่นเนี่ยวัด ฮะ ฟังคลื่นวัดบรรพตเจ้า อ๋อ เออ เออ ค่ะ ฮ้องนุ่มๆ เออ ฝนตกน้อยๆ เนี่ยเจ้า อ๋อ เป้นี่ตกหนักเลย เจ้า เจ้า ซาฝนน่ะเป๋นหวัดแล้วมื้อเดียวนี้ นั่นก็หันจ๋ำแจ๊ดๆ เออ เออ ซาฝนบ่ได้ เออ เนาะ ซาฝนบ่ได้อะ อ๋อ สาธุเน้อ โอ้ บ่ได้ยินเสียงเมินล่ะ เจ้า เจ้า เจริญปอน เจริญปอน เจ้า เจ้า ขอสุมาอภัยนะ เสียงแหบไปเหียละฮะ ขอบคุณทุกสายเนาะ ตี้โทรมานะ 064-949-5999 นะ เมินเซิ่นได้มาออกเนาะ ก็ใผจะโทรมายังมีเวลาอยู่ฮะ 064-949-5999 นะ เสียงแหบเสียงหายไปเหียละ ต๋อนนี้ตังนอกก็ฝนตกนะ แต่ก็ยังฮ้อนอยู่นะ เออ ฝนตกยังฮ้อนบ่าเดี่ยว เจริญปอน เจ้า ไหว้สาเจ้า เออ แม่หยังก่อ อันนี้แม่ฟอง บ้านแซวเจ้า จังหวัดไหนนี่ จังหวัดเจียงฮายเจ้า บ้านแซว เจียงแสน เจียงฮายเจ้า โอ้ เจียงแสนปู๊นก่อนะ เออ เจ้า ดังไก๋เนาะ ฟังกู้สองกู้อนนะเจ้า เออ ฟัง เจ้า คลื่นอะหยัง ของดารุณีเจ้า อ๋อ ดารุณีเจียงฮายเนาะ เจ้า ชัดเจนดี เจ้า 2 วันบ่ได้ฟังเจ้า วันจันทร์ ติดวันจันทร์บ่ได้ฟัง นี่หยังอะ หายตึงสอง โอ้โห เออ หายตึงสอง กะ ไปวัดเดี๋ยวบัดนี้ ว่าไปวัดก่อบัดนี้ ฮัลโหล เออ แล้วก็มาฟังธรรม มาฟังตังวิทยุตวย แต่เจ้าก็ไปฟังตี้วัดเจ้า อ๋อ สาธุ สาธุ เจ้า ดีละ ขอบคุณหลาย โทรหากั๋นเน้อ เจ้า สาธุ เจริญปอน เจริญปอน ฮัลโหล จันเจ้า แม่หยัง แม่สุขแก้ว อ๋อ แม่สุขแก้ว เออ บ้านโฮ่งละปูนเน้อ สาธุ เจ้า ได้ฟังอยู่เน้อ ฟัง ลูกหลานแม่ฟังอยู่เน้อ โอ้ เจ้า สาธุ สาธุ อนุโมทนา เจ้า ต้องฟังกั๋นนักกั๋นหลายเน้อ ต้านอาจ๋ารย์เจ้า โอ้ ดีละ จวนกั๋นฟังธรรมมันๆ ดีละเน้อ เจ้า ช่วงเข้าพรรษานี่ซ้ำฟังกั๋นขนาด โอ้ ไปเลยเน้อ ดี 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 สาธุ สาธุเน้อ เจ้า กราบไหว้สาเน้อ อยู่ดีมีสุข สาธุ อยู่ดีมีสุข เจ้า สาธุ สาธุ เจ้า เจริญปอน ฮัลโหล เจ้า สาธุเจ้า อ้อ แม่หยัง เจ้า แม่สุพรรณ กรุงศรีเจ้า ฟังตังใดแม่ อยู่แม่ลาวเจ้า แม่ลาว ตำบลดงพะดะเจ้า อ๋อ เจียงฮายกา เจียงฮาย โอ้ ไปไก๋ เจียงฮาย คลื่นอะหยัง แม่ลาว ตำบลดงพะดะเจ้า คลื่นดารุณีกา คลื่นดารุณีเจ้า อ๋อ สาธุ สาธุ อนุโมทนา ชัดเจนดีเนาะ เจ้า ชัดเจนดีขนาดเจ้า ฟังทั้งทุกวันเลยเจ้า โอ้ อนุโมทนาสาธุ ดีละ เจ้า อยู่ดีมีสุข ขอบคุณหลายตี้โทรหากั๋นเน้อ เจริญปอน เจ้า เจริญปอน ฮัลโหล สวัสดีเจ้า แม่หยัง ป้อหยัง อ่ะ ป้ออู้เลย ป้อบุญวาทย์ ป้อบุญวาทย์ อ้าว ฟังชัดเจนดีครับ มาฟังจากสถานีแม่วางเรดิโอครับ อ๋อ อยู่อำเภอแม่วาง เจียงใหม่เนาะ ผมอยู่อำเภอป่าซางครับ อ๋อ ป่าซาง อ๋อ ฟังชัดเจนดีครับ อ๋อ ขอบคุณหลายตี้โทรหากั๋น ไหว้สา เออ ไหว้สาครับ เออ ครับ อนุโมทนา ใจ๊ละอ่อนโทรหื้อแหละ สาธุ โทรมาจ้างครับ เออ ดีละ ดีละ ขอบคุณตี้โทรหากั๋นเน้อ อยู่ดีมีสุข สาธุ เจริญปอน เจ้า เจริญปอน แม่หยัง ไหว้สาเจ้า แนะนำตั๋ว รายงานตั๋วเนาะ เออ อยู่แม่ใจ๋เจ้า อยู่แม่ใจ๋ พะเยากา แม่จันทอง แม่จันทองเจ้า แม่จันทอง อยู่แม่ใจ๋ พะเยาล่ะ ฟังเจ้า ฟังเสียงอะหยังก็ คนรักพะเยาน่ะ อ๋อ คนรักพะเยา ชัดเจนดี เจ้า สาธุ สาธุ ฟังชัดเจนดีเนาะ พะเยาฝนตกก่อ โอ้ บ่ตก อ๋อ บ่ตกตี้อื่นปู๊นน่ะ เออ ข้ามมาลำปางเนี่ยนะ บ่ตก ทางไปตางพะเยา เออ เออ น้ำกว้านมันนักละ เขาเลยแบ่งมาลำปางอะเนาะ เจ้า เจ้า ขอบคุณหลายตี้โทรหาเน่อ เจริญปอน เจริญปอน สาธุ จ๋ำแม่บัวได้อยู่ จ๋ำได้ แม่บัวสันทราย เจ้า นึกว่าพระอาจ๋ารย์ลืมแล้ว ก็บ่ลืม สันทรายฝนบ่ตกเลยเจ้าพระอาจ๋ารย์ เจียงใหม่อะ อ๋อ บ่ตกอะ แบ่งเอาลำปางไปพ่องเนาะ เออ เจ้า ได้ก็ดีกะ มันฮ้อนอยู่อะ เออ เจ้า กราบไหว้สานะเจ้า อ๋อ ขอบคุณหลายเน่อ โทรหากั๋น สาธุ นึกว่าลืมแม่บัวแล้วนี่นะ บ่ลืม จ๋ำเสียงได้อยู่ เจริญปอน เจ้า สาธุเจ้า เจริญปอน ฮัลโหล เจ้าพระอาจ๋ารย์ แม่หยัง แม่ติ๋ม อยู่บ้านอุโมงค์ละปูนนะเจ้า อ๋อ ละปูน อำเภอเมืองเนาะ เจ้า ฟังคลื่นใดแม่ วัดฝายหินเจ้า อ๋อ วัดฝายหิน 104 เจ้า ชัดเจนดีนะเจ้า โอ้ ดี สาธุ ฟังตลอดเนาะ เจ้า ละปูนมีฝนเน่อ ฮ้อน อ๋อ ฮ้อนละ เออ เออ เจ้า เดี๋ยวอันบอกพระพิรุณไปตกตังปู๊นพ่องเนาะ ก็ได้เหมือนกั๋นนะ เออ วันนี้ฮ้อนขนาดเลย เออ ดี อันมันเวียนเทียนแล้วพอดีอะ ฝนตกอะ เจ้า สาธุเน่อ ก๋ำลังใจ๋หื้อพระอาจ๋ารย์นะเจ้า ขอบคุณ ขอบคุณ เจริญปอน เจ้า สาธุเจ้า เจริญปอน ไหว้สาครับพระอาจ๋ารย์ อ้อ ป้อ ป้อหนาน ครับ นี่ป้อหนาน ป้อหนานเสิร์ชนี่กะ ครับ ป้อหนานประเสริฐ บ้านนาแดง อำเภอน้อยเจ้าน่านครับ โอ้ จ๋ำเสียงได้ ครับ ติดต๋ามแล้วฟังดูเสียงม่วนดีเนาะ สดใสอย่างนี้ครับ อ๋อ สาธุ สาธุ 102.50 ครับ ตี้อันวัตถุมงคลครับนี่ โอ้ ขอบคุณเน่อ อยู่ดีมีสุขเน่อ ครับ ก๋ำลังใจ๋พระอาจ๋ารย์นะครับ ขอ อยู่ดีมีสุข ขอบคุณเน่อ ป้อหนาน โยมคนไทยก็บอกว่าข้ามา เป๋นห่วงอยู่ครับ สาธุ เจริญปอน สาธุครับ สาธุครับ เออ เจริญปอน เจ้า ไหว้สาเจ้า แม่สมบูรณ์ เออ แม่สมบูรณ์ ไร่ศิลาทอง คนใก้กั๋นนี่ ใก้กั๋นก็เลยโทรหา เป๋นก๋ำลังใจ๋ เออ ฝนตกก่อบ้านไร่อะ เออ เฮาก็ละกั๋นลง 2-3 เม็ด โอ้ วัดหมิ่งนี่ขนาดนักนี่ ลั่ง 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 เดี๋ยวนี้นะ เออ เออ แหมเดี๋ยวไม่หลงมาให้ตาม เออ นั่นน่ะ เสียงเปลี่ยนละ ขอบคุณเน่อ โทรหากั๋น เจ้า เจริญปอน เอาละ หมดเวลา เวลาหมด ขอลวดลาศรัทธาป้อแม่ปี้น้องไว้เพียงเต้าอี้ก่อน มาปะกั๋นใหม่เมื่อมีโอกาสเน่อ ขอหื้ออายุมั่นขวัญยืน เจริญก้าวหน้าสมปรารถนา สุขภาพแข็งแรงเหมือนกั๋นทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง